1 Thessalonians chapter 4. Λοιπάν, ἀδελφοί, ἐρωτῶμεν ὑμᾶς καὶ παρακαλοῦμεν ἐν Κυρίῳ Ἰησοῦ, ἵνα καθὼς παραλάβητε παρ᾽ ἡμῶν, τάπως δὲ ὑμᾶς περιπατεῖν καὶ ἀρέσκειν Θεῷ, καθὼς καὶ περιπατεῖτε, ἵνα περισσύητε μᾶλλον. Οἴδατε γάρ τίνες παραγγελίας ἔδωκέμεν ὑμῖν διὰ τοῦ Κυρίου Ἰησοῦ. Τοῦτο γάρ ἐστιν θέλημα τοῦ Θεοῦ, ἁγιασμὰς ὑμῶν, ἀπέκεσθαι ὑμᾶς ἀπὰ τῆς πορνείας, ἐδίναι ἕκασταν ὑμῶν τὰ ἑαυτοῦ σκεύας κτᾶσθαι ἐν ἁγιασμῷ καὶ τιμῇ, μὴ ἐν πάθει ἐπιθυμίας, καθάπερ καὶ τὰ ἔθνη τὰ μὴ ἰδάταταν θεάν, τὰ μὴ ὑπερβαίνειν καὶ πλεονεκτεῖν ἐν τῷ πράγματι τῶν ἀδελφῶν αὐτοῦ. Διὰ δὲ ἔκδικας κυρίας περὶ πάντων τούτων, καθὼς καὶ προείπαμεν ὑμῖν καὶ διαμαρτυράμεθα, οὐ γὰρ ἐκάλεσεν ὑμᾶς ὁ Θεὸς ἐπὶ ἀκαθαρσίᾳ, ἀλλ᾽ ἐν ἁγιασμῷ. Τοι γὰρ οὖν ὁ ἀθετῶν οὐκ ἄνθρωπον ἀθετεῖ, ἀλλὰ τὸν Θεόν, τὸν δίδοντα τὸ Πνεῦμα αὐτοῦ τὸ ἅγιον εἰς ὑμᾶς. Περὶ δὲ τῆς φιλαδελφίας οὐ χρέον ἔχετε γράφειν ἡμῖν, αὐτοὶ γὰρ ὑμεῖς θεοδίδακτοί ἐστε εἰς τὰ ἀγαπῶν ἀλλήλους, καὶ γὰρ ποιεῖτε αὐτὰ εἰς πάντας τοὺς ἀδελφοὺς τοὺς ἐν ὅλῃ τῇ Μακεδονίᾳ. Παρακαλοῦμεν δὲ ὑμᾶς, ἀδελφοί, περισσύειν μᾶλλον. Καὶ φιλοτιμεῖσθαι, ἑσυχάζειν καὶ πράσσειν τὰ ἴδια, καὶ ἐργάζεσθαι ταῖς χερσὶν ὑμῶν, καθὼς ὑμῖν παρεγγείλαμεν, ἵνα περιπατεῖτε ἱσχυμένως πρὸς τοὺς ἔξω, καὶ μηδενὸς χρέον ἔχετε. Οὐ θέλομεν δὲ ὑμᾶς ἁγναεῖν, ἀδελφοί, περὶ τῶν κοιμωμένων, ἵνα μὴ λυπεῖσθε καθὼς καὶ οἱ λοιποὶ οἱ μὴ ἔχοντες ἐλπίδα. Εἰ γὰρ πιστεύομεν ὅτι Ἰησοῦς ἐπέθανεν καὶ ἀνέστη, οὕτως καὶ ὁ Θεὸς τοὺς κοιμηθέντας διὰ τοῦ Ἰησοῦ ἄξεισουν αὐτῷ. Τοῦτο γὰρ ὑμῖν λέγομεν ἐν λέγῳ Κυρίου, ὅτι ἡμεῖς οἱ ζῶντες, οἱ περιλειπόμενοι εἰς τὴν παρουσίαν τοῦ Κυρίου, οὐ μὴ φθάσωμεν τοὺς κοιμηθέντας, ὅτι αὐτὰς ὁ Κύριος ἐν κελύσματι, ἐν φωνῇ ἀρχαγγέλου καὶ ἐν σάλπιγγι Θεοῦ, καταβήσεται ἀπ᾽ οὐρανοῦ, καὶ οἱ νεκροὶ ἐν Χριστῷ ἀναστήσανται πρῶταν. Ἔπειτα ἡμεῖς οἱ ζῶντες, οἱ περιλειπόμενοι, ἁμάσουν αὐτοῖς ἁπαργησάμεθα ἐν νεφέλαις, εἰς ἀπάντησιν τοῦ Κυρίου εἰς ἀέρω, καὶ οὕτως πάντοτε σὺν Κυρίῳ ἐσάμεθα. Ὥστε παρακαλεῖτε ἀλλήλους ἐν τοῖς λέγοις τούτοις.